ఇప్పుడు చూపించేది ఐఎఫ్బి డిష్ వాషర్ అండి. ఇది చాలా సింపుల్ అండ్ ఈజీ. ఇది మధ్యలో కొంచెం ఓపెన్ చేసి చూపించాను మీకు. ఇలాగా ఇది 32 minutes ఉన్నప్పుడు ఇలా మధ్యలో కూడా తీసి వేసుకుంటూ ఉంటాను నేను. ఇంట్లో ఏమన్నా కనిపిస్తే, కొంచెం ఎక్స్ట్రా ఐటమ్స్ ఏమన్నా కనిపిస్తే ఇలా వేసుకుంటూ ఉంటాను. చాలా సింపుల్గా ఉంటుందండి ఇది డిష్ వాషర్. ఒకసారి యూస్ చేసే వాళ్ళ దగ్గర ఎవరైనా నీ ఫ్రెండ్స్ కానీ రిలేటివ్స్ కానీ ఎవరైనా యూస్ చేస్తుంటే చూడండి. ఇది చాలా సింపుల్ అండ్ ఈజీ. అసలు చాలా ఇది నేను ఇప్పుడు వాడేది ఐకియా నుంచి బ్రష్ తీసుకొని కూడా ఒక 3 years అవుతుంది. అలాంటి బ్రష్తోనే అసలు మనం వాటర్ టచ్ చేయకుండా మనం ఇలా వాష్ చేసుకొని లోపల వేసుకోవాలండి. నేను ఎక్కువ స్టీల్ వాడతాను, సో అది ఇంకా ఈజీ. అలా అని నేను వేయనని కాదు, అన్ని ఐటమ్స్ వేస్తాను. ఇలా నాన్ స్టిక్ అన్నీ మీకు చూపించాను కదా, అలా అన్నీ వేస్తూ ఉంటాను దాంట్లో. అన్ని టీ స్టెయినర్స్ అయితే ఇంకా చాలా చాలా బాగా, అసలు ఏ పనులు అంత నీట్గా చెయ్యరు, అలాంటి పని చేస్తుంది. అంతా హాట్ వాటర్ తీసుకొని యూస్ చేస్తుంది. అలా చెక్ చేసుకోవాలి మనము, కింద రొటేట్ అవుతుందా లేదా, దాంట్లో నుంచే వాటర్ వస్తుందన్నమాట. ఆ వాటర్తోని వాష్, చాలా హైజీన్ వాష్ అండి ఇది. అసలు దాంట్లో స్ప్రింక్లర్స్ మంచి సెట్ చేసుకొని పెట్టుకోవాలి, ఎందుకంటే అన్ని సైడ్లు వాటర్ పడితేనే మన వెజల్స్ అనేది నీట్గా వాష్ అవుతుంది. చాలా బాగుంటుంది అసలు ఇది. నేను ఇప్పుడైతే ఫార్చ్యూన్ పౌడర్ వాడుతున్నాను ప్రస్తుతానికి, బట్ నేను అన్నీ ట్రై చేస్తాను. దీంట్లో నాకైతే నేను డ్రింకింగ్ వాటర్ యూస్ చేస్తున్నాను. దీనికి చాలా లిమిటెడ్ వాటర్ తీసుకుంటుంది ఇది. సో డ్రింకింగ్ వాటర్ యూస్ చేస్తే ఏంటంటే నేను సాల్ట్ కూడా వేసుకోను. ఇది ప్రోగ్రామ్ బటన్ ప్రెస్ చేసుకుంటే 50కి చేంజ్ అవుతుంది. అది కనిపిస్తుందా? అది 50కి చేంజ్ అయినప్పుడు ఆన్ చేసుకోవడమే. ఇలా 50 చేంజ్ అవుతుంది. సో ఆన్ చేసుకోవడం. ఇది 4-5 years నుంచి యూస్ చేస్తున్నాను నేను. నాకైతే ఇంత హ్యాపీగా అనిపించింది. ఇది కుక్కర్ది విజిల్ అండి. ఇది నేను అది కూడా లోపల వేసేస్తాను. చూడండి అసలు దాని వాష్ కానీ అది ఎంత బాగుంటుందో అసలు వాష్. ఇలా మనం 0 అయినమ్మటే తీసేస్తేనే ఇలా ఉంటుంది. మొత్తం హాట్ స్టీమ్ అంతా చాలా వేడిగా ఉంటాయి కూడా గిన్నెలు కూడా. చాలా అంటే చాలా, చూసారా ఎలా ఉన్నాయో గిన్నెలు. ఆఫ్టర్ కాసేపు అయిన తర్వాత, కొంచెం సేపు అయిన తర్వాత ఇది అలా వదిలేస్తే డ్రై కూడా అయిపోతాయి లోపల. అది కూడా నేను చూపిస్తాను నెక్స్ట్. దీని తర్వాత ఇదేంటంటే చాలా వేడిగా ఉంది, బట్ మీకు ఎలా ఉంటుంది అనేసి చూపిస్తున్నాను. ఇక ఆఫ్టర్ వాష్ అయితే ఈ షైన్ ఉంటుంది అసలు లోపల ఒక డ్రాప్లెట్ కూడా మీకు కనిపించదు. బట్ వాష్ అయిన ఎమ్మటే తీస్తే మాత్రం వాటర్ కనిపిస్తుంది. అసలు మనం పనోళ్ళ కోసం వెయిట్ చేయాల్సిన అవసరం ఉండదు. అసలు చాలా అంటే చాలా నీట్ అండ్ క్లీన్ వాష్. నేను ప్లాస్టిక్, వాటర్ బాటిల్స్, బాక్సెస్ అన్నీ వేస్తానండి. ప్లాస్టిక్ అంటే హార్డ్ ప్లాస్టిక్ వేయాలి. చూసారా కుక్కర్ విజిల్ ఎలా వాష్ అయిందో. సో అన్నీ వేసుకోవచ్చండి, దీంట్లో ఏ ప్రాబ్లం లేదు. కొంతమంది అంటారు దాన్ని కొన్ని వేసుకోవద్దు కొన్ని వేసుకోవాలి అలా ఏమీ లేదండి. అన్నీ